สวัสดีครับ เจอกับอีสานร็อกปิติคือเก่าครับผม นะครับ มาเบิ่งบรรยากาศ บรรยากาศหลังบ้านครับผม เป็นแนวนี้แหละครับผม เห็นบ่ เครื่องบิน จับมือ นะครับผม คอกหมู เลี้ยงหมูก่อนไป ครับผม บรรยากาศ เฮ้ย ปลาบ่ เอาวะ เอาวะ เอาปลาบ่ อันนี้เป็นคลองครับผม ปลาหลายหลายเด้ครับ เป็นคลอง คลอง คลองใหญ่พุ่นไป มาเบิ่งอีก มีปลาบ่ลูก ปลา นี่ออกมากับลูกสาวครับ ลูกสาว เบิ่งกล้องนะลูก สวัสดีค่ะหน่อย อากาศก็สิมีลมแน่ล่ะครับผม ฟ้าครึ้ม ฟ้าครึ้มฝน หนูชื่อหยังลูก ทักทายแหน่ ชื่อวันใหม่ค่ะ สวัสดี มา มาพ่อ ครับผม บรรยากาศ ไว้เล่นบ่ได้ เล่นกระตกนั่นน่ะลูกนะ ปลาบ่อน โอ้ ปลาหลายครับ ปลาหลายแฮง ฝาย น้ำก็บกหลายแล้วครับ น้ำก็บกหลายแล้ว ไปเอา เอ้ย มันอีหยังยิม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 อยู่นี่ ไม่ โอ้นะ อู้ย ฝาย โอ้ย เจอหยังล่ะครับนี่ เจอน้ำไหม อู้ น้ำครับผม ต้นอีหยังล่ะนี่ น้ำ ผักกระถินบ่แม่นเด้อลูก นี่น้ำ มีน้ำพร้อม เพราะต้นของมัน น้ำปักเลย เอ้ย น้ำมันน่ะ เอ้ย อย่าไป มันก็สิเป็นห้องน้ำนะครับ ยังนอบอน ตึ๊บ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 อยู่ เอา ฝายน้ำมาลูก ฝายน้ำเนาะ ฝายน้ำมา ท่อ ไปที่เฮา ไก่ ฝาย ท่อน้ำ ปลาหลายหลายตัวอยู่นี่ เขาเจ้ามาหาเอาประจำครับ อยู่นี่ เป็นท่อนี่ ช่วงน้ำขึ้นนี่ โอ้ ปลาหลายนี่ นะครับ บรรยากาศ แต่มื้อนี้สิครึ้มๆ เนี่ยครับผม สิครึ้มๆ เนี่ย ตอนนี้ครึ้ม พาวันใหม่มาเดินออกกำลังกายนะลูกเนาะ ดีบ่ ไปใส่ไก่อ่ะ ก็บ่ไกลปานใดล่ะเนาะ ปิดถนนเลยมื้อนี้ มื้อคืนนี้เขาเจ้ามีงานครับ งานบุญมื้อคืนนี้ มีงาน นี่ครับผม บ้านงาน อันนี้ฝายนี่ก็สิ เขาเจ้าก็สิมาเอาแหมาหว่าน ฝายนี่ บรรยากาศดีครับ โอ้ เป็นฝายครับผม เป็นฝาย หมาเห่าแล้วไหม อันนี้ก็สิเป็นหม่องเผาถ่าน เบิ่งเตาเผาถ่านบ้างปะ เบิ่งอยู่ ไป อันนี้ซ้ำมาออกกำลังกายนะผม พาลูกสาวมาเดินออกกำลังกาย มาดี มาดีนะ อย่าดิ อย่าดิ ไทเฮา ไทเฮา โอ้ย หมาหญ้าตัว หมาหญ้าตัวใหม่ ตื่นครับ ตื่นหมา มา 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 เข้ามา เข้ามา นี่ล่ะ บรรยากาศครับผม เอามา เบิ่งเพิ่นเผาถ่าน ไปหมด ไปเบิ่งเพิ่นเผาถ่านบ่ พระเจ้าเผาถ่าน เผาถ่าน อันนี้สิเป็นขยะ เป็นขยะนะครับผม ขยะเขาเจ้าเผาถ่าน นี่สิเป็นเขาเจ้าเผาถ่านครับผม นี่ครับผม อันนี้เพิ่นปิดถนน เพิ่นมีงานบวช เจ้านอนอยู่นี่ทำไม เผาถ่าน ครับ มาเบิ่งดอกไม้ครับ ความงามของดอกไม้ นะ เอาปะ เอาเลยนะ บ่กัดดอก บ่กัด บ่กัด มันก็เดินไปติลูก เอาเดินไป เดี๋ยวพ่อจะ ไป ไป หันมา ปลาบ่อน ปลาบ่อน ไป อุ๊ย อุ๊ย ปลาบ่อนมาลูก โอ้ย ต้นกล้วย อันนี้ต้นกล้วย ต้นปลูกไว้ เห็นไหม ต้นกล้วย ต้นกล้วยปลูกไว้ครับผม เอา กล้วยมันหายไปไสอ่ะ โอ้ย ก็อยู่นี่แหละลูก บกแล้ว น้ำบกแล้วมัน แต่ก่อนกล้วยคือบ่อยู่ทางนี้ล่ะ บกแล้ว บกแล้ว น้ำบกแล้วครับผม ป้า ตกมาต้นไม้แห้งสูนอยู่ มันปีนขึ้นไป มันปีนขึ้นไป หนังคงจะตกลงมาตาย ไปหาหมอตัว ไผปีน พ่อต้น จ้า ครับหนู พ่อต้น ครับหนู ครับหนูตัวน้อยๆ อ่ะ วิ่งเล่นไป เออ ละ อย่าลงไปเด้อลูกเด้อ ตก อ๋อ แต่สุดท้ายก็สิอ่ะ มื้อนี้พาวันใหม่มาออกกำลังกายครับผม พาวันใหม่มาออกกำลังกาย ตอนเช้า เออ ไม่ เดี๋ยวพามาเบิ่งหมูครับ มานี่ มานี่ เดี๋ยวพ่อต้นพามาเบิ่งหมูมา ไปเบิ่งหมูเฮามา เดี๋ยวสิอุ้ม มานี่ มาหาพ่อ พาไปเบิ่งหมู ฮะ พาไปเบิ่งหมู เบิ่งหมูอยู่ไส มีหมูได้อยู่นี่ นี่ต้องมีงูเลย งูน้อย เห็นไหม งูออกลูกพี่น้อง น้อย งูออกลูก งูออกลูกครับ เห็นบ่ครับ มีลูกงู มีแม่ มีแม่ หมู หมูครับผม หมู หมูป่านะครับเด้อ หมูป่า เอาไป อ่ะ สวัสดีเนาะ ไปทางใหม่ หมูป่า ป่า หมูป่า เอ้ย หมูป่าเนาะ พี่ พี่ ไป เอา ไอ้พัดมาแล้ว ไอ้พัดมาแล้ว พัดมาแล้ว บรรยากาศท้องฟ้าครับผม ไปส่งไสพัด ไปส่งไส บอก ไม่ อย่าไปหั่น นั่นเด้ เออ นั่นเด้ บ่าวมันค้าง บ่าวคือบ่ไปอะ บ่ไป มันค้าง มันพังแล้ว ว้าว เราจะกลับหรือยัง กลับแล้วบ่ลูก กลับแล้ว เออ เล่นก่อนก็ได้นะ ยังนี่ไหม เยลลี่ เยลลี่บ่ เอามาโชว์เบิ่ง นี่เยลลี่ นี่เยลลี่ ซื้อมาจากไสลูก หนูซื้อมาจากไหน ฮะ ซื้อมาจาก ปตท.บ้านยายขวัญ โอ้ ปตท.บ้านยายขวัญ ยายขวัญเป็นยายไผ ยายโกเกล ฮะ เป็นยายโกเกล บ่ ยายวันใหม่ชื่อหยังครับ โอ้โห ย่าชื่อหยังย่า ฮะ ย่าวันใหม่ชื่อหยัง โอ้ย ฮะ นี่ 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 ฮะ หยอกกันบ่ ย่าวันใหม่ชื่อหยัง สำหรับคลิปนี้เอาไว้ส่ำนี้กันเด้อครับ บ๊ายบายนะลูก บ๊ายบาย บ๊ายบายนะ พ่อตอนนู้น เออ บ๊ายบายก่อน บ๊ายบาย บ๊ายบายก่อน บ๊ายบาย